วัสดีค่ะ ป้าเดือนมายืนถ่ายอยู่อันข้างอันสะพานข้ามไปหมู่บ้านพิบูลเนาะค่ะเนาะ ถ่ายบรรยากาศยามมื้อคืนให้เบิ่ง ป้าเดือนมาเซเว่นมาซื้ออันของไปอัน ซื้อกะทิกล่องไปห่อข้าวต้ม อันนั้นทางอันเลียบคลองประปาไปทางพุ้นก็ไปอันสี่แยกอันสะพานควายเด้อค่ะเด้อ ปฏิพัฒน์ อันนี้สะพานข้ามไปทางพุ้นก็ป้อมตำรวจ ข้ามไปทางพุ้นก็แม่นทางด่วนเนาะค่ะเนาะ บรรยากาศมื้อนี้มืดครึ้มอยู่ จักฝนสิตกบ่ตก ป้าเดือนสิให้เบิ่งเด้อค่ะเด้อ เบิ่งบรรยากาศพุ้นนะ แต่ว่าฟ้าแหล่ๆ อยู่ดอก นี่ป้าเดือนมายืนอยู่อันหม่องป้ายอัน เขาเขียนบอกว่าซอยเข้าหมู่บ้านพิบูลวัฒนาหั่น เบิ่งป้ายหาเสียง เบิ่งบรรยากาศยามมื้อคืน ก็บ่คืนปานใดดอก กันประมาณนั้น ใกล้สิทุ่มหนึ่งแล้วเนาะค่ะเนาะ แต่ละป้ายเขาเจ้าหาเสียงเบิ่งดู พุ้นน่ะ ที่สะพานลอย อันนี้ทางเข้าหมู่บ้าน เดี๋ยวป้าเดือนย่างให้ทางเข้าหมู่บ้าน อันนี้ทางเข้าหมู่บ้านเนาะค่ะเนาะ อันนี้ทางเข้าหมู่บ้าน ปากทางเข้าหมู่บ้านพิบูลวัฒนา อันนี้เซเว่น อันนั้นเซเว่น นี่หม่องเขาเจ้าขายของอยู่รอบฟุตบาท นี่สะพานลอย ป้าเดือนสิย่างไปซอยทางพี้ ให้เบิ่งบรรยากาศยามนี้เนาะค่ะเนาะ ยามมื้อคืน ยามมื้อแลงจักจั่นฮ้องดีดีวะน่ะ ขนาดยามมื้อซี้จักจั่นยังฮ้องอยู่ จักจั่นฮ้องดี ถ่ายบรรยากาศยามมื้อคืนให้เบิ่ง ไคอยู่อัน ตั้งแต่กี้มันเดินยากเนาะค่ะเนาะ เพราะว่าเขาเจ้ามาอันเฮ็ดท่อเฮ็ดอัน อันนี้เขาเจ้าปรับปรุงให้เรียบเบิดแล้ว ทางเดินขอบฟุตบาทเขาเจ้าเฮ็ดเรียบแล้ว เห็นบ่เนี่ย เดินถ่ายให้เบิ่ง แต่ก่อนนี่ย่างมาลำบาก เพราะว่าเขาเจ้ามาทุบเฮ็ดอันทางย่าง อันนี้ป้าเดือนมาอันถนนคลองซอยประปาเนาะค่ะเนาะ ออกไปทางพุ้นก็แม่นนั่น คลองประปา ป้าเดือนสิออกซอยนี่ ย่างพาเบิ่งริมมันคลองประปาเนาะค่ะเนาะ เขาเอิ้นถนนเลียบคลองประปาติ เลียบคลองประปาน่ะ อันนี้ตึกเขาเจ้ากำลังก่อสร้าง รถเลี้ยว ป้าเดือนก็สิเข้าซอยนี่ล่ะ ออกไปพุ้นก็ไปอัน ไฟพุ้น ออกไปพุ้นก็แม่นกระทรวงการคลังเนาะค่ะเนาะ ป้าเดือนก็สิไปซอยนี่ ซอยนี่ก็ทะลุอันหม่องป้าเดือนอยู่พุ้นล่ะ ซอยนี่อยากมืดแหน่ เพราะว่าอันบ่ค่อยมีไฟ ระวังรถเอาเนาะค่ะเนาะ อยากถ่ายให้พี่น้องเฮาเบิ่ง ย่างมาซื้อของให้เพิ่น ป้าเดือนก็มาซื้อกะทินำ กะทิกล่อง ป้าเดือนสิไปเฮ็ดข้าวต้ม ได้กล้วยมาสิไปเฮ็ดข้าวต้ม ย่างมาส่ำนี้ก็เซาแล้วบัดนี้ ป้าเดือนย่างนั่นก็สิผ่านนั่น เขาเอิ้นนั่น ห้องอาหารเนาะค่ะเนาะ เพิ่นขายกาแฟขายอิหยัง ออกไปทางพี้ก็ไปร้านอาหารเสย ออกไปทางพี้ แต่ว่าป้าเดือนสิออกไปทางพี้ อันนี้ก็ไปอีกซอยหนึ่งเด้อค่ะเด้อ ซอยนี้บ่ค่อยนั่นปานใด มืด รถมาแล้ว พุ้นรถมา ซอยนี้มืด บ่ค่อยมีไฟ มีฟืนเลย ย่างเป็นหมู่ป้าเดือนไปเด้อค่ะเด้อ พี่น้องเอ้ย หลีกรถก่อน รถมา พุ้น เบิ่งอีเกิ่ง เขาเอิ้นพระจันทร์เนาะค่ะเนาะ แต่ว่าป้าเดือนเอิ้นอีเกิ่ง พุ้นอีเกิ่งยามมื้อคืน อยู่สูงๆ พุ้น เสียงจักจั่นฮ้อง รถมาแล้ว รถคันบักใหญ่ หลีกก็สิบ่ทัน โอ้ย รถคันบักใหญ่หลีกก็สิบ่ทันนั่น อันนี้ก็ห้องอาหารคือกัน มื้อนี้คือปิดไฟบ่ห้องอาหารพุ้น แต่ก่อนนกกาเหว่าก็สิมาฮ้องอยู่เลาะนี่นะ มื้อนี้บ่เห็น ตอนนี้ก็มืดมืด เจ้ามากินอาหาร เขาเจ้ามาจอดรถ หลีกรถอีกก่อน ไปเดินให้เบิ่งดอกไม้ยามคืนเนาะค่ะเนาะ ป้าเดือนก็สิจบคลิปไว้ส่ำนี้ก่อนเด้อค่ะเด้อ ป้าเดือนเมื่อยสิให้เบิ่งดอกไม้ ขอบคุณทุกกำลังแรงใจ ขอบคุณทุกการติดตาม ขอบคุณทุกคอมเมนต์เด้อค่ะเด้อ ขอบคุณทั้งเพื่อนใหม่เพื่อนเก่า เพื่อนใหม่มาก็ช้าๆ ได้พร้าเล่มงามเนาะค่ะเนาะ ขอบคุณทุกกำลังแรงใจ ขอบคุณทั่วโลก ขอบคุณกดไลค์กดแชร์กดติดตามป้าเดือน ก็ขอบคุณหลายๆ เนาะค่ะเนาะ ให้สุขภาพแข็งแรง ทำมาค้าขึ้น ให้อยู่เย็นเป็นสุข เจริญก้าวหน้า เฮ็ดหยังบ่สมพอได้ก็ให้ได้ เฮ็ดบ่สมพอรวยก็ให้รวย ให้ย่อๆ ยิ่งๆ ขึ้นไปข้างหน้าเนาะค่ะเนาะ ขาวสะอาดคือกันกับดอกไม้นี่เด้อค่ะเด้อ เบิ่งดอกไม้นั่น ให้เดินทางปลอดภัย ให้ไปง่ายมาคล่อง เบิดสู่อันสู่แนวเนาะค่ะเนาะ สวัสดีค่ะ